কও যে তুমি ঘর তনে ব্যাগ লইয়া বারইয়া আইছো, ইটা তুমার বেলায় যায় না। ঘরো কুটিনাটি মাইর বেজার লাগলে ইটা বেটিন্তর অভ্যাস, বেটিন্তে ব্যাগ লইয়া ঘর তনে বারইয়া যায়। কই যায় তারা? বাপর বাড়ি যায় তারা। ওই, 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 কই দিলাম বাপর বাড়ি। তুমি কই যাইতা? বা হুমকি দে, কই যাই, হুমকি বাপর বাড়ি। তুমি কই যাইতা? তুমার আমি তো বাপর, আমার তো বাপর বাড়ি। তুমার তো বাড়ি ওখান বাপর বাড়ি। ও। ইটা যাওয়ার জাগা আছে। আমার বাড়ি জাগা আছে, কেন গিয়া কইতাম কিলা? ও। বউ লগে রাগ করি আইছি। এর লাগি মান সম্মান দিতে দিব না। সংসারো কুটিনাটি লাগবো ইটা। তুমি দেখি অনো আইয়া বই রইছো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও মনে কর ভাই, তুমার আম্মা, নায় নি? জি, ওয়ালাইকুম আসসালাম। ভালা আছইন নি? উঠো তে, রাখ। ভাই সাহেব, যাইতাম না ইনশাআল্লাহ। ও বউ, তা কিতা ইনশাআল্লাহ। বেশি না, বেশি তুমি ভাব লইও না, যাইতায় কি? ও বউ, বেশি যাও। তোমরা কিতা বুঝাতে একবারে পুরা সিচুয়েশন ওভার আছে, সমাধান যাই যায়। অবু তো যা তুই, অবু। বাড়ি যাইতে না। আম্মা, আম্মা যাও, এগুলো আম্মা, আইও, তাই মনে করে যাইতাম না। আমি যাওয়ার জাগা আছে, আমরা যাইতাম। বাবু, বাড়ি যাইতে জানি, আমরা নেওয়ার লাগি আইছি রে বাবু, তাইও। আম্মা, অত ঘুরাঘুরি করার দরকার নেই। তাই মনে যাইতে না, কারণ যাওয়ার জাগা আছে, আমরা অত অনুভব করার দরকার নেই, কারণ না, না, আপনি ওই চিন্তা ভাবনা করে দিবেন, তেল মারতে দিলাম। জান, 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 এইবার, এইবার শুরু নেই। ঠিক আছে। ভাই, মানষে কয় না কি? চান্স কিন্তু বারবার আয়। এরা সম্মানে নিতাই কিন্তু পারে, আমার মনে হয় সম্মানে যাওয়া উচিত। ভাই, চান্স কিন্তু বারবার আয়। তারা আইছইন সায় সম্মানে তুমারে নেওয়ার, সায় সম্মানে যাও। ভালোই ব্যাপার। ইসলাম ভাই, অনো যাও, দুটো ছবি তুলো। না বাবা, দুদিন বাদে বাদে ঝামেলা করবা, এটা দরকার নাই। আর কান জ্বালা যন্ত্রণা আর ভালা লাগে না। তোমার অত কিতা বুঝাই না। যে বউয়ে জ্বালায় না নানি, এখন দুনিয়ার কোনো পুরুষ না। কম আর কে, সকল বড় জ্বালা যন্ত্রণা আছে। বুঝছো নি? তুমি বুঝে পাইছাম। আমি তো দেখিলা বউর দুষ, বউয়ে জ্বালায়। কেনে জ্বালায়? আপনারা খাইছো তো জ্বালায়। দেখেন না? কেনে জ্বালায়? এটা তো আমি বুঝি না। বুঝি না, এটা বলা লাগছে না, বলা লাগছে না। এটা আমার পারিবারিক ব্যাপার, আমরা বুঝি না। ঠিক আছে? তুমি একটু আইছো। আমি কিন্তু আমার মারে লইয়া আইছি, বুঝছো? নাইলে বউর জ্বালায় আমি বর পাঠাইতাম না। জীবনও জ্বালায়। ও, বাদে যাবে, বাদে যাবে, ওই চা লম্বা হইও না, আইও। ওই চা লম্বা হইও না, আইও। বলে আপনি উঠবা। এই, উঠে কিতা বলছো? কিনা ভাইছা, ইলা কিলা যাইবি? ইলা কিলা যাইবি? হ্যাঁ? তাইন যে জ্বালা দিছইন, তান জ্বালায় আমি ঘর ছাড়া হইছি। দুদিন বাদে বাদে জ্বালাইবা, এটা দরকার নাই। আমি আমার বাড়াই গেছি, বাড়াই থাকি। হইলো আমার, না নি? রেডি? রেডি। জি না, বাদে আমার, আপনারা dialogue. Ready, roll, action. ভাইছা। তোর তাম খাইলে রে, কইলে কান্দো করি বইয়া নিয়া দিয়া না, এটা বড় কথা নাই, ভাইছা। আমি কিলা যাইমু কি ভাইছা, কইলা? আমার তো একটা মান সম্মান ইজ্জত নাই নি ভাইছা। তাইন যে জ্বালা জ্বালাইরা আমারে ভাইছা। ও ভাই, আমার একটা কথা। বউয়ে জ্বালায় না, ইলা কুনু জামাই মনে হয় এখনো নাই, আমি দেখছি না আমার চোখে। ওরে বাবা, বউয়ে যদি জ্বালায় না, পুড়ায় না, তে তোমার সংসার অইবো? তুমি বউরে জ্বালাইবা, বউয়ে তোমারে জ্বালাইবো। তুমি বউরে কষ্ট দিয়া, বউয়ে তোমারে কষ্ট দিবো। ভাইসাব, সুখর সময় সুখ দিব, দুঃখর আপনারা খালি বউর জ্বালাটা দেখলা, বউয়াইন্তে খালি আপনারারে জ্বালাইলা। বউয়াইন্তে কিতা লাগি জ্বালাই, হিকান তো দেখছইন না। কইতাম নি তানরে আমি কিতা লাগি জ্বালাইছি? খারাপ কখনো না, ইকান কওয়ার দরকারটা কিতা? ও, এখন হিকান কওয়ার দরকারটা কিতা? আচ্ছা, যাই হোক, আমার যেহেতু মা জননী আইছইন, ইকানো তো আর তর্ক করা যায় না। না, গুণ অইবো না। গুণ অইবো। আর নাইলে জ্বালা বারো আইছলাম, বউর জ্বালায়, ও বারো ভাইসাব, ভাইসাব, পাইলে কইছলাম নি তোমারে। মনে অইছে। না, কইরাম, মা যেহেতু আইতো না, যাও, যাও। যাই, অইছে রে ফুত। বহুত জ্বালায়, আর নাটক করিও না। আর জীবনে গেলাম না, নাটক করিও না। আইলে আও। ওই যে কইছিলাম, কাম তো নেওয়া বাদে শরবত। আম্মা, আল্লাহ, ও তো তেল মারা। আল্লাহ। সব মানুষ উঠতে যায়। সব মানুষ উঠতে যায়। যা। ও তো কবাই সব তেল তেল দিয়া আগে যাবে। আমার ইটা করতাম, তোমার তেল আইতা গো বই। আইতা গো বই। আইসো যে জায়গাতে তুমি নিতে না নি। তেল মারি নিতাম নি তোমারে। লো। দেখি আম্মা সার হইছে না, আপনার পরে আপনি লইয়াও। যা, যা গিরো, যা। আইও রে বাপু, তার নাম লইস না। আইও। আমার বইলে মারলো না। এ? মারে, আমার বই মারিয়া গেল। মারছে না তোমারে, যাও। তোমার সম্ভব মারছে। ইয়া। এ, তুই যা, কথা আছে, যা।